남편이 신기한 칼을 샀는데 손바닥만한 크기지만 10가지 기능을 충족시킵니다. 그는 어디를 가든 이 칼을 가지고 다니며 친구들이 막연하게 링크를 요구합니다. 이 미술 칼은 자체 펜치, 청소용 칼, 레이저 측정 칼, 커팅 칼, 와인 오프너 등 다양한 기능을 가지고 있으며 꼬리 부분은 톱니 모양 디자인으로 각종 나사를 조일 때 렌치로 사용할 수 있습니다. 독일 군용 칼 수준의 SK 사합금 블레이드를 사용하여 일반 블레이드보다 오래가고 날카롭습니다. 수백 번의 테스트를 거쳐 마모에 강하고 녹이 슬지 않아 50년 동안 사용할 수 있습니다. 손바닥 크기라 공간을 많이 차지하지 않고 2개를 사면 1개를 무료로 주는데도 겨우 39,900원입니다.